އައްސަލާމު ޢަލައިކުމް. ސްކޫލް އިނޮވޭޝަންސް ކޮންފަރެންސްގެ ދެވަނަ ދުވަހުގެ ދެވަނަ ސެޝަނަށް ހުރިހާ ބޭފުޅުން ވެސް މަރުޙަބާ ދަންނަވަން. މިއަދުގެ މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އާދެވުނު އިރު، ގިނަ ޕްރެޒެންޓޭޝަންތަކެއް މިހާރު ވަނީ ހުށަހަޅާލެވި ނިމިފަ. މި ސެޝަންގަ ވެސް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ހަ ޕްރެޒެންޓޭޝަން ނުވަތަ އަށް ޕްރެޒެންޓޭޝަން ހުށަހެޅިގެން ދާނެ. ދެން ކޮންމެގޮތެއް ވަގުތު އަޅުގަނޑުމެންނަށް މެނޭޖް ކުރެވޭ ވަރަކުން ދާނީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ހަމަ ޝެޑިއުލްގަ ކަނޑައެޅިފަ ހުރި ހުރިހާ ޕްރެޒެންޓޭޝަންތަކަށް ވެސް ވަގުތު ދެވިގެން އަޅުގަނޑުމެންނަށް މި މުޅި ކޮންފަރެންސް ނިންމާލެވޭނެ ކަމަށް. އާދެ، އެހެންވީމަ، މިއަދުގެ ދެން މި ސެޝަންގެ ފުރަތަމަ ހުށަހެޅުން ހުށަހަޅާ ދެއްވަނީ މަރަދޫ ސްކޫލްގެ ފަރާތުން މި ކޯވިޑްގެ ހާލަތުގަ، ފުރަބަންދުގެ ހާލަތުގަ ވައިބަ ބޭނުންކޮށްގެން އެ ބޭފުޅުން މި ދަރިވަރުންނަށް ކިޔަވާދެއްވުމަށް ކުރެއްވި މަސައްކަތާ ބެހޭ ގޮތުން ތައްޔާރުކޮށްފަ އޮތް ޕްރޮޖެކްޓެއް މި. ވައިބަ ދިރުމާނުލާ ކޯވިޑްގަ ފާއްދާލި އަލި. މަރަދޫ ސްކޫލް. މަރަދޫ ސްކޫލް ފައުންޑޭޝަން ސްޓޭޖުން ގެނެސް މިދެނީ ވައިބާ ދިރުމާނުލާ ކޮވިޑުގަ ފާއްދާލި އަލި. އާ އަހަރު 2020، އާ ރޫހަކާ އެކު ފެށީ. ހާ ރަހަމްވެތި ދަރިވަރުން ހާދަހާ ލޯބިން އެކީ. ވާ މިކަން ބަދަލޭ މިވީ. ވާ ކޮވިޑުން ބަންދެވީ. ލޯބިވެތި ރޫހާނުލާ ލޯމިފޫދޭ ކަރުނައިން. ލޯނިކަން ދުށުމަށް އެދޭ ހޯދެނީ އާ ގޮތްތަކެއް. ބޯލަނބާ ކިޔަމަންވެގެން ޖޯޝުގަ ބަންދުވެގެން. މަރަދޫ ސްކޫލްގެ ފައުންޑޭޝަން މުދައްރިސުން ކޮވިޑް ބަލިމަޑުކަމުގެ ތެރޭގައި ތައްޔާރުކޮށްފައިވާ ވީޑިއޯތަކަކީ، ފައުންޑޭޝަން މަންހަޖުގައިވާ ގޮތުގެ މަތިން ދަރިވަރުންގެ ޖިސްމާނީ، ނަފްސާނީ އަދި އިޖުތިމާޢީ ދުޅަހެޔޮކަން ތަރައްގީ ކުރުމާއެކު، ދަރިވަރުންގެ އުނގެނުމަށް ކޮށާދެވުނު އަލި މަގެއް. ޅަފަތުގެ ތައުލީމު ގުޅިފައިވަނީ އިންޓަގްރޭޓްކޮށް އުނގަންނައިދިނުމަށް. ދަރިވަރުންނަށް އުނގަންނައިދިނުމުގައި ތަފާތު އެކިއެކި ހުނަރުތައް ތަރައްޤީވާ ގޮތުގެ މަތިން އެކިއެކި ހަރަކާތްތައް ރާވަމުން ގެންދިއުމަކީ މުހިންމު ކަމެއް. މަރަދޫ ސްކޫލްގެ ފައުންޑޭޝަން މުދައްރިސުން ތައްޔާރުކޮށްފައިވާ ވީޑިއޯތަކަކީ ދަރިވަރުންގެ އުމުރާ ގުޅޭ ގޮތަށް، ޝައުގުވެރިވާ ގޮތަށް، އެހާމެ މަޖާކޮށް ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯތަކެއް. މިއީ ދަރިވަރުންނަށް މާނަހުރި ގޮތެއްގަ އުނގެނުމަށް މަގުފަހިވާ ގޮތަށް ތަކުރާރުކޮށް، ފޫހިކަމެއް ނެތި އެ ދަރިވަރުންނަށް ބަލާލެވޭ ގޮތަށް ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯތަކެއް. ވީޑިއޯތަކުގައި ބޭނުންކޮށްފައިވާ ބަސްކޮށާރަކީ ދަރިވަރުންގެ އުމުރާ ގުޅޭ ގޮތަށް ފަސޭހައިން ދަރިވަރުންނަށް ފަހުމްވާނޭ ގޮތަށް ބޭނުންކުރެވިފައިވާ ބަސްކޮށާރެއްކަން ފާހަގަކޮށް، ވީޑިއޯތަކުގައި އަކުރުތަކުގެ މަޚްރަޖާ، ދަރިވަރުންނަށް އަކުރު ލިޔާނެ ގޮތްތައް، ތަފާތު އެކި އެކި ހަރަކާތްތަކުގެ ތެރެއިން ގެނެސްދީފައިވަނީ ޝައުޤުވެރިކަމާއެކު ފަސޭހައިން ދަރިވަރުންނަށް އުނގެނޭނެ ގޮތަށް. ދަރިވަރުންގެ ފައިން މޯޓޯ ސްކިލް ކުރިއެރުމަށްޓަކާ ތައްޔާރުކުރެވިފައިވާ ވީޑިއޯތަކުގައި ގިނަ ކަންކަން ކޮށްގެން ދަރިވަރުންނަށް ތަޖުރިބާ ކުރެވޭނެ ގޮތްތަކުގެ މައްޗަށް ހަރަކާތްތައް ރޭވިފައިވާނެ. ވައިބާ ގުރޫޕް މެދުވެރިކޮށް ކުދިންނަށް އުނގަންނައިދިނުމަށްޓަކާ އެންމެ ފުރަތަމަ ވީޑިއޯ ތައްޔާރުކުރަން ފެށުނީ އޭޕްރީލް މަހުގެ ތެރޭގަ. ދަރިވަރުންނަށް އެންމެ ފުރަތަމަ ވީޑިއޯއެއް ގެނެސްދެވުނީ 12 އޭޕްރީލްގަ. އެއީ ދިވެހި ފިލާވަޅެއް. އަބަފިލި މި ވީޑިއޯ ވެގެން ދިޔައީ ދަރިވަރުން ވަރަށް ގަޔާވި އަދި ބެލެނިވެރިންގެ ވެސް ވަރަށް ބޮޑު އެއްބާރުލުމަކާ ޝައުގުވެރިކަމެއް ލިބުނު ވީޑިއޯއަކަށް. ވައިބާ މެދުވެރިކޮށް ވަކި ތާވަލެއްގެ ދަށުން ރަސްމީ ކޮންމެ ދުވަހެއްގެ 11އިން 11:30އަށް ދަރިވަރުންނަށް ފިލާވަޅުތައް ނަގައިދެވުނީ ވީޑިއޯ ބޭނުންކޮށްގެން. މިއީ މުދައްރިސުން އޮންލައިން ވެގެން ސީދާ މި ވަގުތަށް ހުސްވެގެން ތިބޭ ގަޑިއެއް. ދަރިވަރުންނަށް ބޭނުންވާ ތަކެތި އެއްދުވަސް ކުރިން ބެލެނިވެރިންނަށް ވައިބާ މެދުވެރިކޮށް އެނގޭ. ކޮވިޑް ފުރަބަންދުގަ މަރަދޫ ސްކޫލްގެ ފައުންޑޭޝަން ސްޓޭޖްގެ ހަތަރު މުދައްރިސުން ވަނީ ވައިބާ މެދުވެރިކޮށް ދަރިވަރުންނަށް އުނގެނުމަށް ފަހި މަގެއް ޤާއިމްކޮށްފަ. އޭޕްރީލް މަހުން ފެށިގެން ސެޕްޓެމްބަރ މަހުގެ 30 ވަނަ ދުވަހާ ހަމަޔަށް 144 ވީޑިއޯ ވަނީ ތައްޔާރުކޮށް، ދަރިވަރުންނަށް އުނގަންނައިދީފަ. ކުރާނެ ކަމަކީ ހަމަ ފަށައިގެން ހަދާނެ. ދެން އިލޮށި ބާއްވާފަ މި ހަންގަނޑު ނަގައިގެން ފޯލްޑް ކުރާނެ. ދެން މީތީގެ ތެރެއަށް ހަމަ ވައްދާނެ. ވައްދާފަ މިހިރީނުންދޯ ތަންކޮޅެއް މި ދަށުގަ އޮތްބައި މިހެން މިތާ ކުރިއަށް ލައްވާނެ. ދެން މިތާ އިންނާނެދޯ ކުޑަ ތަންކޮޅެއް. އެތަންކޮޅުގެ ތެރެއަށް މިތާ ދަށުގަ އޮތްބައި މިހެން މަތިން ގޮއްސަ ވައްދާނެ. ވައްދާފަ މިހެން އެއްވަރުކޮށް ލައްވާލާނެ. ދެން ތިކުދިން ކަތުރު ނަގައިގެން ބުރަފަތީގެ ފިޔަތައް އެއްވަރަކަށް ކަފާލާނެ. ދެން ހުރިހާ ކުދިން ވެސް ދުލުގެ ކުރި މަތީ ދަތްޕިލާގެ މެދު ދެދަތުގެ ބުޑުގަ ޖައްސާލަބަލަ މިގޮތަށް. އާ، ޖައްސާލާފަ ކިޔާލަބަލަ. ތާ. ތަ، ތަ، ތާ. ދެން ފުށްކޮޅުން މިގޮތަށް ތާޅާލަ. މިހެން ދެތިކި ޖަހާލާފަ. ހާދަ މޮޅޭ. ކޮބާ ވޮށިފިލާގަ ހުރިހާ ކުދިން މިގޮތަށް އަޅާލަބަލަ. ތާ، ތާ، ތަ، ތަ، ތާ. He went inside and saw a beautiful pink rose garden. He was very happy. Then he slowly walked into the classroom. He was happy to see his teacher wearing a Maldivian national dress. The teacher was teaching about money. She gave 1 rufiyaa coins to students to play. Ryan noticed that there was national emblem on one. Once again, let's revise today's lesson. L, ed, led. އެޑް، ސޭޑް. ހް، އެޑް، ހެޑް. ހް، އެޑް، ހޭޑް. ގް، އެޑް، ގްލެޑް. ޑް، ކޯޗެއް އާންޓީ މި ހެދީ މާސްކެއް؟ އިޕިލި އިޕިލި ގަހަކަށް ހިނި އަރާ ނިދާފި. ކުއްލިއަކަށް ވައިރޯޅިއަކާއެކު ހިނި މޫދަށް ވެއްޓިއްޖެ. ހިނި ފަތާފަ އައިސް ސިޑިން މައްޗަށް އެރި. ފިނި ބޮޑުވެގެން ހިނި ތުރުތުރު އަޅަން ފެށި. ހީބިހި ނަގާ ކިނބިހި އެޅެން ވެސް ފަށައިފި. އެވަގުތު ވެއްޓިފަ އޮތް ފިހިގަނޑެއް ހިންޏަށް ފެނުނު. މުޅި ދުނިޔެ އަނދިރިކޮށްލި ކޮވިޑް ހާލަތުގެ މަރަދޫ ސްކޫލް ފައުންޑޭޝަން މުދައްރިސުން ތައްޔާރުކުރި ވީޑިއޯތަކުގެ ފައިދާ ލިބުނީ ހަމައެކަނި މަރަދޫ ސްކޫލް ދަރިވަރުންނަކަށް ނޫން. މަރަދޫ ސްކޫލްގެ ފޭސްބުކް ޕޭޖުގަ މި ވީޑިއޯތައް ޝެއާ ކުރުމާއެކު ގިނަ އަދަދެއްގެ ބޭފުޅުން ވީޑިއޯ ވިއު ކުރިކަމާ ޝެއާ ކުރިކަން އުފަލާއެކު ފާހަގަކޮށްލަން. ގޭގައި ބަންދުވެފައި ތިބި ދަރިވަރުންނަށް ބަލާލަން ޝައުގުވެރިވާ ފަދަ ވީޑިއޯތަކަށް މި ވީޑިއޯތައް ވެގެން ދިޔަ. ތަކުރާރުކޮށް ދަރިވަރުން ބަލާ ކަމުގައި ވަރަށް ގިނަ ބެލެނިވެރިންނާ އަދި އެހެނިހެން ބޭފުޅުންގެ ފަރާތުން ވެސް ކޮމެންޓްތައް ލިބިފައިވޭ. މިފަދަ ނާޒުކު ދަނޑިވަޅެއްގައި ކުރެވުނު މަސައްކަތަކީ ހުރިހާ ފަރާތްތަކަށް ވެސް ހިތްހަމަޖެހުމާ އުފާވެރިކަން ގެނެސްދިން މަސައްކަތެއް. ހަފްތާއަކު ފަސް ދުވަހު ކަނޑައެޅިފައިވާ ވަކި ވަގުތެއްގައި ބެލެނިވެރިންނާ މުދައްރިސުންނާ ދަރިވަރުން ވައިބާ މެދުވެރިކޮށް ކުރެވުނު މުއާމަލާތުގެ ތެރެއިން ބެލެނިވެރިންނާ މުދައްރިސުންގެ ގުޅުން އިތުރަށް ވަރުގަދަވެގެން ދިޔަކަން އުފަލާއެކު ފާހަގަކޮށްލަން. ވީޑިއޯ ހެދުމުގެ މަސައްކަތް ވެގެން ދިޔައީ އަޅުގަނޑުމެން އަލަށް ތަޖުރިބާ ކުރަން ޖެހުނު ބުރަ މަސައްކަތަކަށް. ﷲގެ